พี่น้องเล่นซื่อๆ ครับ มื้อนี้พี่ซีเข้าครัวคือเก่าเด้อครับเด้อ จักสิมีเมนูหยังครับ ไปติดตามนะครับ ตอนต่อไปเลยครับ ไปเลยครับ นี่ครับ สุโม่งนะครับเด้อ นี่ครับ สุโม่ง หรือบ้านเฮาอยู่นี่เอิ้นสุโม่งครับ อยู่ฝรั่งเนาะครับเนาะ บ้านเฮาเอิ้นปลาแซลมอนนะครับเนาะ สิยำสุโม่งใส่ปลาร้าครับ นี่ครับ ตำกระเทียมกับพริกแห้งนะครับเนาะ เผ็ด ว่าคัก ว่าจะไปเลี้ยงเผ็ดพี่น้อง นี่ครับ เครื่องยำของเขานะครับเนาะ มีหอมแขก มีเซเลอรี่ มีหอมนะครับเนาะ มะนาวนะครับ เครื่องปรุงรสธรรมดาเฮานะครับเนาะ กับผักเยอะๆ นะครับเด้อ ครับ พี่ซีห่อหั่นปลาใหม่กันเด้อครับเด้อ ครับ ใส่ถุงมือเด้อพี่น้องเด้อ นะครับ มาหั่นปลาเลย เห็นบ่ครับ หั่นชิ้นอย่างนี้เลยเนาะพี่น้อง มันก็แซ่บ นี่ครับ นี่ ยำสุโม่ง ใส่น้ำปลาร้า แซ่บๆ เด้อพี่น้องเด้อ เมนูมื้อแลงนี่ครับ สำหรับพ่อใหญ่สีเด้อครับเด้อ นี่ครับ อยู่นี่เขาเอิ้นสุโม่งเนาะครับเนาะ บ้านเฮาเขาเอิ้นแซลมอนนะครับเนาะ นี่ครับ มาเด้อครับเด้อ จัดหนัก กินกับสลัดเยอะๆ วันนี้นะครับเนาะ ว่าปลานี่มันกินดิบเลยเด้อครับเด้อ นี่ครับ ปลาญี่ปุ่นเขานะครับ นี่ สุโม่งนะครับเนาะ นี่ครับ เห็นบ่พี่น้องนะครับ หั่นได้แล้วนะครับเด้อ นี่ สิใส่เครื่องปรุงยำเลยเด้อพี่น้องเด้อ นี่ครับ นี่ใส่มะนาวเด้อพี่น้องเด้อ บาดนี้ บีบมะนาวใส่เลย ยำสุโม่ง ใส่น้ำมะนาว โอ้ ใส่ปลาร้านะครับเนาะ นี่ครับ เครื่องยำของเพิ่นนะครับเนาะ เซเลอรี่ หอมหัวใหญ่นะครับเนาะ ใส่ลงไปเลย ปรุงรสไปเลยเด้อพี่น้อง พี่ซี แป้งนัวนะครับเนาะ ขาดบ่ได้คือแป้งนัว ครัวไทย น้ำตาลตัดจักหน่อยนะครับเนาะ น้ำปลาร้าพี่น้อง ยำสุโม่งใส่น้ำปลาร้า กะเอาเลยนะครับพี่น้อง นี่ แซ่บแซ่บเลยครับ เมนูนี้ครับ พริก ใส่ลงไปเลย คนเลยพี่น้องเอ้ย ยำสุโม่งใส่น้ำปลาร้าเผ็ดๆ รสจัดจ้านพี่น้องเอ้ย ครับ มื้อนี้ครับเด้อ อาหารง่ายๆ พี่น้องเอ้ย กินง่ายๆ มื้อนี้ครับเนาะ กับสลัด พี่น้องเอ้ย หอมเข้าฮอดพี่น้องบ่เนาะ นี่ครับ จะเผ็ดได้พี่น้อง แซ่บเหรอพี่น้อง ไปครับ พี่ซีจัดจานให้เบิ่งนะครับเนาะ นี่พี่น้อง ยำไปแล้วก็เอามาใส่จานพี่น้องเบิ่งนะครับเนาะ ยำสุโม่งเผ็ดเผ็ดครับ นี่สลัดนะครับเนาะ นี่ครับ นี่จะมีบักแตงส้างน้อยเฮานะครับเนาะ กับพริกหยวกนะครับเนาะ แตงพริกหยวกแล้วก็ต้นหอมนะครับเนาะ นี่ครับ นี่ เป็นตากินบ่พี่น้อง มาเด้อครับเด้อ มากินนำพี่ซีเด้อครับเด้อ เมนูนี้ ยำสุโม่งใส่น้ำปลาร้า นี่ครับ เอาส่ำนี้แล้วครับเนาะพี่น้องครับ กินส่ำนี้ก็พอแล้วครับ บ่ต้องกินหลายหรอกครับ นี่ครับ เฮ้ย หอมบ่พี่น้อง หอมบ่ ได้กินบ่ครับ ได้กินบ่ พู้นล่ะ เฮ้ย พี่น้องเอ้ย มาเด้อ มาเด้อครับเด้อ นี่ครับ เลยประมาณนี้นะครับเนาะ ไปครับ ไปกินกับพี่ซีนะครับ ครับ สวัสดีเป็นทางการครับ ยำสุโม่งกันแล้วนะครับเนาะ เห็นบ่ครับพี่น้อง เห็นบ่ครับ ยำสุโม่ง แซ่บๆ สิบอกให้พี่น้องเอ้ย นี่ครับ เห็นไหมครับ แซ่บ ยำซูโม่ใส่ปลาร้า เอ้ย ผักหลายๆ นะครับเนาะ พี่น้องเห็นบ่ครับ นี่ ส่ำนี้ก็พอแล้วเนาะพี่น้องเนาะ จวดจ้าดอีกหน่อยนะครับเด้อ ผักหลายๆ ต้นหอมบัวเนาะ นี่ครับ นี่เนี่ย ครับ มือล้างแล้วครับเด้อ ใส่มือถือแล้ว แซ่บเลยพี่น้อง เอามึงนะครับ สลัดครับ ลองเอาให้กินมึงเลยครับเด้อ แซ่บคือพญาศรีว่าเด้อ ว่าเด้อ ปรุงได้รสเด็ดพี่น้อง บ่ได้ใส่ยากเลย นี่ครับ คำยั่วๆ แซ่บๆ กินเล่นเนาะ พริกหยวกเนาะ ใส่คำแบบนี้แล้วครับ เฮ็ดกินนี่ของเองนะครับ เอาคำแบบนี้แล้ว พริกหยวก ยำซูโม่หรือปลาแซลมอน พี่น้องบ้านเฮาเนาะ คำอย่างนี้พี่น้อง เอาครับ เอา โอเคครับ เว้าบ่ได้แซ่บ สุดยอดคือ ฟังเสียงหยำเลยพี่น้องเอ้ย ใส่ลงไปเลย คำใหญ่ๆ มันสิเข้าปากหลุมบ่ล่ะพี่น้อง มันคำใหญ่เด้อ ใส่มือออกเลยครับ ใส่พริกแห้ง เผ็ดๆ พี่น้อง เฮ้ย ปาดทีโต ทั้งแซ่บ ทั้งเผ็ด คำใหญ่ๆ พี่น้อง หาพี่น้องอยากนำเนาะครับเนาะ นะครับเด้อ พี่น้อง พี่แม่ตอนคาพี่แม่สุวงศ์น่ะ มีซี่กินผู้เดียวเกือบหมด แซ่บ ทั้งขี้มูก ทั้งน้ำตา ทั้งอิหยัง แซ่บไปหมด บ่มีคำบรรยายพี่น้องเลย ลองเฮ็ดกินมื้อนะครับเด้อ สามารถกับคลิปกินยำสุวงศ์ใส่เผ็ดๆ ใส่น้ำปลาร้านะครับเนาะ ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ด้วยครับเด้อ สับกระดิ่งให้นำครับเนาะ เป็นกำลังใจนะครับเด้อ อย่าลืมนะครับเด้อ กระดิ่ง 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 ให้นะพี่น้องนะครับ เจอกันคลิปหน้าครับ บ๊ายบาย